శ్రీమాత్రే నమః. శ్రీ గురుభ్యో నమః. శ్రీ వారాహి స్తోత్రము. నమోస్తు దేవి వారాహి జయైకారస్వరూపిణి జపిత్వా భూమి రూపేణ నమో భగవతి ప్రియే. జయక్రోడాస్తు వారాహి దేవి త్వం జనమామ్యహం. జయ వారాహి విశ్వేసి ముఖ్యవారాహి తే నమః. ముఖ్యవారాహి వందే త్వాం అంధే అంధిని తే నమః. సర్వదుష్టప్రదుష్టానాం వాక్స్తంభనకరీ నమః. నమస్తంభిని స్తంభే త్వాం జృంభే జృంభిణి తే నమః. రుంధే రుంధిని వందే త్వాం నమో దేవి తు మోహిని. స్వభక్తానాం హి సర్వేషాం సర్వకామప్రదే నమః. బాహ్వాస్తంభకరీ వందే త్వాం జిహ్వాస్తంభకారిణి. స్తంభనం కురు శత్రూణాం కురు మే శత్రునాశనం. శీఘ్రం వశ్యం చ కురుతే యోగ్నౌ వాచాత్మికే నమః. తచతుష్టయ రూపే త్వాం శరణం సర్వదా భజే. హోమాత్మకే పడ్రూపేణ జయ ఆద్యాననే శివే. దేహి మే సకలాన్ కామాన్ వారాహి జగదీశ్వరి. నమస్తుభ్యం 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 నమో నమః. ఇదమాద్యాననాస్తోత్రం సర్వపాప వినాశనం. పఠేద్యः సర్వదా భక్త్యా పాతకైర్ముచ్యతే తథా. లభంతే శత్రవే నాశం దుఃఖరోగాపమృత్యవః. మహదాయుప్యమాప్నోతి అలక్ష్మీర్నాశమాప్నుయాత్. ఇతి శ్రీ ఆదివారాహి స్తోత్రం సంపూర్ణం.